나나예요. 오늘은 제가 사진 인화기를 가져왔습니다. 짜잔. 이거는 종이에요. 해볼 수 있는 종이. 이건 일반 이거예요. 스티커예요. 스티커 종이. 한번 켜보겠습니다. 한번 사진 찍어주겠죠? 뭘 찍어볼까요? 나 아무거나 찍어볼게요. 얘를 한번 찍어볼까? 얘를 한번 찍어보겠습니다. 찍을 수가 있어요. 한번 사진을 눌러보겠습니다. 볼게요. 약간 흐린데 나왔습니다. 한번 뽑아볼게요. 인쇄 버튼을 누르면 봐봐요. 여기서 나와요. 신속한 인쇄. 오후. 좀 까맣게 나왔네요. 얘가 다 핑크해서 그런가? 이렇게 하면 더 잘 나오는 거는 한번 다시 해볼게요. 여기서 한번 또 뭘 찍어볼까? 좀 밝은 걸 찍어봐야 될 것 같은데. 뭐가 있을까요? 뭘 할까요? 할게. 이거 해볼까요? 손소독제? 이건 좀 잘 나올 것 같아요. 찍어보겠습니다. 좀 잘 나오면 좋겠는데, 그치? 보겠습니다. 여기 있다. 손소독제 또 뽑아보겠습니다. 이렇게 나왔고요. 이거를 와이파이 이걸랑 연결하면 핸드폰으로도 할 수 있어요. 핸드폰을 가져올게요. 제가 바보였나봐요. 지금 제 핸드폰을 찍고 있는데 핸드폰을 가져온다니. 정말 어리게 살았습니다. 이렇게 보면, 이거 눌러보면 이런 게 돼요. 이거 한번 찍어볼게요. 여기다가 당근 하나 찍어볼까? 딱 좋다. 같지 않나요? 이렇게 보겠습니다. 눌러볼게요. 이렇게 됐습니다. 하고 인쇄 버튼을 눌러보겠습니다. 이렇게 하면 신속한 인쇄가 이렇게 나와요. 이게 잉크가 필요 없어요. 이제 열로 하는 거기 때문에.
이거 은근 비싸다요.